耶和華，我的敵人何其加添，有真濟人起來攻擊我，有真濟人議論我，講伊得袂著上帝的幫助。但你耶和華是我四圍的盾牌，是我的榮耀，閣是叫我舉起頭來的。我用我的聲音求叫耶和華，伊就對伊的聖山頂應允我。我倒咧睏，我醒著咧，耶和華攏保佑我。雖有千萬的百姓來周圍攻擊我，我也毋驚。耶和華，求你起來，我的上帝啊，求你救我，因為你拍了我一切仇敵的腮骨，敲碎了惡人的喙齒。救恩屬乎耶和華，願你賜福予你的百姓。